ยามผู้ใดดีนำอย่าฟ้าวเชื่อใจเขาเต็มร้อย สร้างกำแพงไว้แน่ เพราะเฮาอาจพ้อคนเลวที่ปลอมตัวมาในรูปแบบมิตรแท้ ความใจดีใจอ่อนเหลือโตนคนโลกสวยของเฮา คือช่องทางหากินของคนใจสกปรก ที่พยายามหาประโยชน์จากความไว้เนื้อเชื่อใจ ระวังคนชั่วที่แฝงเข้ามาตีสนิท จริงๆ คนพวกนี้มีแผนอยู่แล้ว มันพอเบิ่งออก มันฮู้ว่าเฮามีประโยชน์บางอย่างกับมัน บ่ต้องย้านน่าเกลียด บ่ต้องย้านเสียมารยาท ถ้าเฮาสิสร้างกำแพงเพื่อปกป้องโตเจ้าของ สิคบผู้ใดใช้เวลาค่อยๆ เบิ่ง ค่อยๆ ศึกษานิสัย ขนาดบางคนฮู้จักกันมาโดน กว่าสิเห็นสันดานยังเกือบสายเกินไป บ่พ้อกับเจ้าของบ่ฮู้ บ่ได้ถืกกับเจ้าของบ่มีมื้อเข้าใจ มิตรแท้กับมิจฉาชีพมันต่างกัน มิตรแท้แฮ่งคบโดนแฮ่งมีแต่ความเกรงใจ แต่มิจฉาชีพแค่เข้าใกล้ก็มีแต่สร้างความฉิบหาย เตือนไว้ให้ระวัง อย่าเบิ่งคนแค่เปลือกนอก มีเงินอย่างเดียวบ่ได้ยกระดับให้ผู้ใดดูดีได้ แต่การมีมารยาทที่ดีมันดีกว่าเงิน สิจนสิรวยก็คนมีจิตใจคือกัน แต่เฮามีบ่ส่ำกันบ่ได้หมายความว่าค่าความเป็นคนมันบ่ส่ำกันเด้ ข้อยให้ค่าคนจากการลงมือเฮ็ด สิรวยหรือจนก็เป็นคนคือกัน อย่าเปรียบเทียบ อย่าไปเบิ่งเขาว่าสูงหรือต่ำ ควรเบิ่งที่การลงมือเฮ็ด เพราะสูงต่ำมันอยู่ที่จิตใจ ความน่านับถือบ่ได้ขึ้นอยู่กับอายุหรือตำแหน่ง แต่มันขึ้นอยู่กับความคิดคำเว้า แล้วกะเฮ็ดที่มีคุณธรรม แล้วกะความดีงามในจิตใจ ไปกับมิมเฮาสิได้พ้อดอกไม้หอม ไปกับคนรวยเฮาสิได้เรียนรู้วิธีการหาเงิน ไปกับขอทานเฮาสิได้เรียนรู้วิธีการขออยากขอกิน บ่สำคัญดอกว่าเฮาเป็นไผ มันสำคัญที่เฮาอยู่กับผู้ใด ถ้าเฮาอยู่กับคนใจกว้าง เฮาสิมีสังคมที่กว้างหลายขึ้น ถ้าเฮาอยู่กับคนใจบุญ เฮาสิมีจิตใจเมตตาหลายขึ้น ถ้าเฮาอยู่กับคนกล้าหาญ เฮาสิแข็งแกร่ง ถ้าเฮาอยู่กับคนมองโลกในแง่ดี เฮาสิมีความสุข จื่อไว้เด้อ โลกนี้บ่ได้สวยงามปานใด ให้เฮาเลือกคบคน บ่แม่นซุคนเขาสิใจดีกับเฮา เฮาบ่จำเป็นต้องใจดีกับซุคน โลกสิสร้างประสบการณ์ชีวิตให้เฮาฮู้ว่า คนแบบใดที่เฮาควรอยู่นำ คนแบบใดที่เฮาควรตีโตออกห่าง บ่มีไผอยากอยู่ใกล้คนคิดลบ ที่เบิ่งซุเรื่องเป็นปัญหา เว้าแต่เรื่องแย่ๆ ของคนอื่นตลอดเวลา แฮ่งเว้า แฮ่งเครียด แฮ่งคบ แฮ่งอึดอัด ปล่อยพลังงานที่เฮ็ดให้รู้สึกว่าโลกนี้ช่างเลวร้าย พวกนี้สิมีตรรกะแปลกๆ มีแนวคิดแทนชาวบ้านแล้วสรุปเองว่ามันต้องแม่น โลกแคบ เบิ่งคนอื่นในแง่ร้าย ตัดสินถืกผิด ยึดเจ้าของเป็นหลัก ถ้าเว้าแล้วรู้สึกว่าใจเฮาดิ่งลงก็เซาเว้านำเด้อ อย่าให้ผู้ใดมาเฮ็ดให้โลกเฮามืดมน เลือกคบคนที่เว้านำแล้วสบายใจ ยามเจอวิกฤตปัญหาสิได้มีเหตุผล มีทางออก มีคำแนะนำดีๆ บ่แม่นสิ่งที่พ้อก็แย่ นอกจากสิบ่ซ่อยแก้ ยังต้องมาฟังเรื่องอิหยังที่บ่ได้สร้างสรรค์ จื่อไว้เด้อ อยากเป็นคนแบบใด ให้พาเจ้าของไปอยู่ใกล้คนแบบนั้น ที่สำคัญอย่าเป็นแบบนั้นซะเอง